గూడూరు పట్టణంలో ఆంధ్రప్రదేశ్ ప్రభుత్వం విద్యాశాఖ ఆధ్వర్యంలో స్కూల్ గేమ్స్ ఫెడరేషన్ ఆధ్వర్యంలో నిర్వహిస్తున్న డివిజన్ స్థాయి అండర్-14 మరియు అండర్-17 బాలబాలికల క్రీడా పోటీలను అల్లూరు ఆదిశేషారెడ్డి గ్రౌండ్ నందు ప్రారంభించిన శ్రీ పాసం సునీల్ కుమార్. ఈ సందర్భంగా గూడూరు శాసనసభ్యులు పాసం సునీల్ కుమార్ మాట్లాడుతూ రాష్ట్రంలో కూటమి ప్రభుత్వం వచ్చిన తర్వాత విద్యార్థుల భవిష్యత్తు కోసం ఆలోచిస్తుందని, విద్యార్థులకు విద్యతో పాటు ఆట విడుపుగా ఆటలు పోటీలు నిర్వహించడం, విద్యార్థులకు కావాల్సినటువంటి తోడ్పాటు ఇవ్వడంలో రాష్ట్ర ప్రభుత్వం ఎప్పుడు ముందుంటుందని ఆయన తెలిపారు. ఈ కార్యక్రమంలో విద్యార్థులు, ఉపాధ్యాయులు, కూటమి నాయకులు తదితరులు పాల్గొన్నారు. డివిజన్ స్థాయి స్పోర్ట్స్ మీట్ లో సమర్పిస్తూ ముందు